นี่แหละจั่งว่าพวกเฮานั่น จั่งว่าสร้างประโยชน์เด้อ ประโยชน์ผู้อื่น เนี่ย เฮามาสวดมนต์ทำวัตรซุมื้อซุมื้อนี่ มีเด้ พวกที่เขาได้ก็ดี ในลักษณะเดียวกันนี่แหละ ในลักษณะเดียวกัน กับนางยักษินี นางเปรตนี่ ตนนี้เหมือนกัน บ่ได้น้อยอีก อย่างหนึ่งมาตามญาติเจ้าของ คำว่าญาติที่เคยทำกรรมร่วมกัน ภิกษุสามเณรอยู่นี่ ญาติแต่ละคนมันนับประมาณบ่ได้ก็แล้วกันนะ แต่คนที่ใกล้ชิดที่สุดต้องเป็นพ่อแม่ก่อน พ่อแม่ปู่ย่าตายายลุงป้าน้าอา ในชาตินี้ซะก่อน จั่งค่อยจางออก จางออก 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 จักบ่ล่ะ จากชาตินี้แหละเป็นชาติที่ 2 3 4 5 6 7 8 9 10 แสนล้านไป จางออกไป จางออกไปจั่งซั้น นั่นแหละ ผู้เป็นเปรตจั่งซี้ ถ้าเขาฟังแต่ละบท แต่ละบทไป บางบทก็ไปถืกกับนิสัยผู้นั้น บางบทก็ไปถืกกับความเป็นจริงของชีวิตผู้นั้น บางบทก็จริงกับผู้นั้น จริงผู้นั้น ผู้นั้น อายุของเขาก็สั้นลงเด้ บ่แม่นเด้ว่าสิมีแต่ในตำราว่า เวมานิกเปรต หรือว่าปรัชชตูชีวิเปรตชนิดเดียวเท่านั้นที่สามารถรับส่วนบุญได้ บ่แม่นเด้ อันนั้นเพิ่นเขียนไว้มันหลาย ถ้าสิสาธยายมันเป็นเรื่องอจินไตย เป็นสิ่งที่พวกเฮาถ้ารู้บ่จริงก็อย่าไปคิดตาม ถ้าไปคิดแล้วมีส่วนเฮ็ดให้เฮาสับสนเป็นบ้า เพิ่นว่า ถ้าผู้เห็นอยู่แล้วมันไม่มีปัญหาดอก ถ้าผู้ฮู้อยู่แล้วนะ แม้กระทั่งพระโมคคัลลาซอยแม่นรกจั่งซี้ มันก็ยังมี เห็นบ่ล่ะ นรกซ้ำเด้ บ่แม่นเปรตซ้ำบัดนี้ หนักกว่าเปรตอีกเด้นรก อะไรจั่งว่าเฮ็ดไปเถอะ แต่ละเป็นการสั่งสมสิ่งที่เป็นกุศลเข้าสู่จิตใจของเจ้าของเอง เฮาบ่จำเป็นต้องไปตั้งความหวังเอาไว้ว่าต้องบรรลุ ต้องรู้ ต้องเห็น ต้องบรรลุ โสดา สกิทาคา อนาคา หยังกะช่างเถอะ มันหังสิเป็นของมันดอก บ่อยากได้หังได้ พวกมันอยากได้บ่ได้ ความอยากขวาง ว่าให้พากันมาโลด มาตั้งใจสวดมนต์ทำวัตรนำกันนั่นแหละ บ่ว่าคนบ่ว่าพระ เพราะว่าธรรมะนั่นเป็นของจริงอยู่แล้ว นี่ตอนที่เฮาสวดสาธยายอยู่นี่มันเสมอกันเด้ จัก จิตใจก็มุ่งใส่คำสอนพุทธเจ้า นำความจริงออกแสดง กระแสเสียงของเฮามันออกไป แต่นึกในใจมันก็เป็นหมื่นโลกธาตุ ออกเสียงก็เฮาก็เป็นแสนละ ออกเสียงเต็มที่ หาประมาณไม่ได้เด้ กระแสเสียงไป